귀멸의 칼날. 요리이치는 어떻게 태어날 때부터 최강이라 불렸을까? 압도적인 전적. 그는 공식적인 전투에서 단 한 번도 패배하지 않은 완벽한 전적을 자랑합니다. 무잔을 궁지에 몰아넣어 도망치게 만들었으며 상현 1인 형 코코시보의 목을 베는 등 전설적인 승리만을 남겼습니다. 선천적인 능력. 태어날 때부터 반점과 내비치는 세계 능력을 지니고 있었고 검을 붉게 물들이는 혁도도 자유자재로 다뤘습니다. 이는 다른 검사들이 평생 노력해도 얻을 수 없는 능력으로 그를 독보적인 존재로 만들었습니다. 모든 호흡의 창시. 요리이치는 최초로 전집중 호흡을 사용한 인물이자 모든 호흡의 시초가 되는 해의 호흡을 창시했습니다. 다른 검사들에게 전수된 해의 호흡은 화염, 물, 바람 등 다양한 호흡법으로 발전하며 귀살대에게 승리의 길을 열어주었습니다. 사후에도 이어진 영향력. 요리이치는 죽어서도 무잔에게 가장 큰 위협이었습니다. 그가 남긴 치명적인 검상은 무잔을 수백 년간 괴롭혔고 그의 해의 호흡은 훗날 탄지로에게 전수되어 무잔을 쓰러뜨리는 결정적인 계기가 되었습니다.